លោកសង្ខាវិញជម្រាបជូនពរមានពឹកស្ដាពាក់ព័ន្ធទៅនឹងការវិវត្តវិសាកម្ពុជាយ៉ាងម៉េចយ៉ាងម៉ែអញ្ចឹងថាអធិប្បាយយ៉ាងម៉េចអញ្ចឹងសូមអញ្ជើញបាទដោយសារតែពេលវេលាមានកំណត់ខ្ញុំបាទសូមធ្វើការដកស្រង់ខ្លីៗពុំប៉ុណ្ណឹងទេដើម្បីជាការបញ្ជាក់បន្ថែមសម្រាប់បងប្អូនប្រជាប្រដ្ឋទូទៅជាពិសេសយុវជនយុវនារីដែលកំពុងតែទស្សនាទូរទស្សន៍មាស HD TV បាទតែពាក់ព័ន្ធទៅនឹងវិសាកបោជានេះគឺម្សិលមិញយើងបានទាំងអស់គ្នាឲ្យថាគ្រប់វត្តគ្រប់អារាមទាំងអស់បានប្រពៃពិធីបន់វិសាកបោជាបាទឲ្យបន់វិសាកបោជាគឺតែងតែធ្វើណាជារៀងរាល់ឆ្នាំនៅថ្ងៃ15កើតពេញបរមីណា15កើតពេញបរមីខែពិសាកហ្នឹងហើយការធ្វើនេះគឺធ្វើដើម្បីអីលោកបុត្រាបាទទី1គឺសម្រាប់ដូចជាខួបកំណើតរបស់ព្រះសម្មាសម្ពុទ្ធអញ្ចឹងណាបាទបាទទី1គឺរំលឹកដល់ថ្ងៃដែលព្រះពុទ្ធលោកទ្រង់ប្រសូតមកអូទី2គឺរំលឹកដល់ថ្ងៃដែលព្រះពុទ្ធលោកទ្រង់ត្រាស់ដឹងនៅគេហៅថាអនុត្តរសម្មាសម្ពុទ្ធញាណបាទត្រាស់ដឹងនៅញាយធម៌ទាំងឡាយទាំងពួងសម្រាប់គ្រប់ទុកជាអាវាតនេះដល់ពុទ្ធបរិស័ទមនុស្សមនីចំនួនក្រោយយកមកប្រតិបត្តិតាមដូចជាករណីសិល5សិល8សិល10អញ្ចឹងណាអញ្ចឹងយើងមកយឹមប្រតិបត្តិតែសិល5បានណាមានកម្មេសុមច្ឆាចារាអត្តនេតិអ្នកវេរមេនីហាសោរាមេរយៈអីហូហាចុចខណ្ឌមកហ្នឹងក៏បានល្អប្រសើរដែរអានេះឲ្យសិល5សម្រាប់កោះដូចយើងទេបាទបាទសម្រាប់ដូនជីសិល8អញ្ចឹងទៅប្រសង់សិល10អញ្ចឹងមកបាទហើយចុងក្រោយមួយទៀតគឺសម្រាប់រំលឹកដល់ព្រះអង្គថ្ងៃរំលត់ខណ្ឌចូលទៅកាន់បរិនិព្វានបាទចូលទៅកាន់បរិនិព្វានរំលឹកបន្តិចដែរថាព្រះអង្គស្វែងរកធម៌ដើម្បីស្វែងរកសច្ចភាពនិងផ្លូវល្អជូនដល់ពិភពលោកទាំងមូលបាទនៅពេលដែលព្រះអង្គស្វែងរកធម៌នោះគឺថាប្រើពេលអស់ជាច្រើនឆ្នាំច្រើនវស្សាហើយករណីមួយនោះគឺព្រះអង្គបាននិយាយឲ្យសាមញ្ញគឺបង្អត់ចង្ហាន់ខ្លួនឯងមិនសោយទេមិនសោយទេព្រោះជាស្ងោយមិនសោយសុខចិត្តអត់ដើម្បីស្វែងរកធម៌ស្វែងរកអាត្រាស់ដឹងហ្នឹងជាចំអញ្ចឹងទៅយើងឃើញរូបភាពនៅតាមជាងពហិអីហោហាណាបាទឃើញពពុតលោកមិនស្គមនៅសល់តែស្បែកនឹងឆ្អឹងទេគេថាស្បែកដំឆ្អឹងស្បែកសំដំឆ្អឹងហ្នឹងអញ្ចឹងចាប់ដើមគិតដែរថាតើវាយ៉ាងម៉េចយ៉ាងម៉ាប៉ុន្តែពេលនោះសកទេវរាជដែលជាស្ដេចទេវតាហ្នឹងបានតំណែងខ្លួនមកដេញដេញយើងនិយាយភាសាសាមញ្ញថាដេញចប៉ីហ្នឹងហ្នឹងឃើញគេមកដេញចប៉ីដេញប៉ិនប៉ិនប៉ិនយើងថាប៉ិនហើយចប៉ីខ្មែរយើងចប៉ីអញ្ចឹងចិនប៉ិនបាទបាទការមកដេញហ្នឹងគឺថាសកទេវរាជហ្នឹងលោករឹតខ្សែដំបងហ្នឹងតឹងណាបាទតឹងផ្អឹសហ្មងដល់ពេលតឹងពេកអញ្ចឹងដេញវាអត់ព្រោះឮហ្នឹងឮអត់ព្រោះហ្មងបាទមានមនោសញ្ចេតនាដល់ពេលខ្សែទី2លោករឹតទៅវាធូរធូរពេកដូចអត់ទេធូរពេកធូរពេកហ្មងធូរពេកឯងស្ដាប់អត់បានធូរដូចដឹងដឹងដឹងអញ្ចឹងអត់ឮអ្នកថាអត់រស់ហ្មងចាប់អារម្មណ៍ហ្នឹងទីចាប់អារម្មណ៍ជាទីព្រោះដល់ពេលខ្សែទី3ហ្នឹងរឹតទៅវាល្មមណាមិនតឹងពេកមិនធូរពេកគឺល្មមស្ដាប់ទៅព្រោះពុទ្ធអង្គព្រះអង្គស្ដាប់ទៅហេព្រោះទៅនងអាខ្សែទី3ហ្នឹងអញ្ចឹងលោកយកអាកន្លែងដែលសកទេវរាជរឹតខ្សែពិនទី3មកពិចារណាបើសិនជាព្រះអង្គអាត្មាអញ្ញហ្នឹងខ្លួនឯងហ្នឹងណាបើអត់ចង្ហាន់ខ្លួនឯងមានតែថ្ងៃស្លាប់ហើយអត់បានរកឃើញធម៌រកឃើញអាទេសម្រាប់សត្វលោកបាទអញ្ចឹងមានតែវិលមករកចង្ហាន់បិណ្ឌបាតវិញដើម្បីមានកម្លាំងស្វែងរកធម៌តទៅទៀតចឹងហើយបានព្រះអង្គលោកឆាន់ចង្ហាន់វិញបន្តមកហ្នឹងដល់ពេលឆាន់ចង្ហាន់តលំដាប់មកក៏បានញ៉ែស្វែងរកធម៌ស្វែងរកអាឃើញទៅហើយក៏ចូលព្រះនិព្វាននៅពេលក្រោយមកទៀតទៅនិយាយអំពីវិសាកបោជានេះទៀតគឺថានៅក្នុងប្រទេសកម្ពុជាយើងបានចាប់ផ្ដើមប្រពៃធ្វើឡើងនៅសម័យព្រះអង្គឌួងបាទប៉ុន្តែគ្មានឯកសារណាមួយបញ្ជាក់ថាថ្ងៃប្រមាណឆ្នាំណាទេហើយពេលនោះយើងធ្វើលក្ខណៈតូចចង្អៀតណាមានន័យថាធ្វើតាមកលែងកលែងមួយមួយយើងតូចតូចណាបាទរហូតមកដល់សម័យដែលសម្ដេចព្រះសង្ឃរាជជួនណាតនេះលោកចាប់ផ្ដើមគេហៅថាមានរិទ្ធបារមីនៅក្នុងវិស័យពុទ្ធសាសនាលោកចាប់ដើមពង្រីកបនវិសាកបោជានោះឲ្យទលំទលីពីក្នុងរហូតមកដល់បច្ចុប្បន្ននេះទៅអានោះវាអញ្ចឹងណាបាទហើយបនវិសាកបោជានោះមិនមែនសម្រាប់តែអ្នកដែលកាន់ពុទ្ធសាសនាប្រមាណប្រទេសក្នុងគឺថាបាទគ្រប់ប្រតិបត្តិទេត្រូវបានទទួលស្គាល់ដោយអង្គការសហប្រជាជាតិ
trong chăn nằm ở quan bờ môi hà sấp cứ phục lục sơn mèp ở phố sa sơn ních chẳng cái bàn cầm nót thả bon vị xã của bầu chiến ấy cứ từ chị bon bị phục lục tầm mù tầm mỏng nâng này bà vì miền hai phết đại ốc trà thì mua bọn và sốt thì pi bọn thay thà xoay cái trà đắng bạn thì bay bấm phật nữa bọn cho bệnh nhập viện để xăm mạnh chẳng hiểu mà xăm mạnh nhạt chẳng khai chun bạn đang đỏ bồn bồn dù của chun dù viện ri bạn bạn đang bàn riêng bàn sâu trà nai còn thay chỉ cả này rụng lực anh để xăm mình xăm mình như tam vọt tam mà ram liên liên nâng bồ bị thi nâng trà na thì kiếm miếng sợi đi ca tam mà đặt khai mỏ và xin biết có miên cái điểm chậm và bên đây cảm biết được tam mà đào thà kiệp xây xây hỏi không lúc cứ miên nhiều chuyện ông đã chia tiền ông đã chia cơ quan miên cái hai thà chập rom bẹ pon từ nâng ca điểm chậm bị thi bồn thùm từ ly được sắp đặt ở bên trên trạm cam chia bộ giới mình trong bên trên cam chia thì cứ nét đấy là bất thiết đã can sa sai về phần chứ có kê điểm trong chia bị thi thùng đông bỏ kê được tam sắp đặt phía được tam cái hai thà son sọc cái xây sắp đặt phía xây nhưng nó tam bất thiết cái đại miền ca bị bỏ đi chúng ta đo từ mục lấy chúng ta xung mà nhắc đến pi cái hai thà bị sai phần được chạm chùa là chạm vinh là chùa là chạm vinh cứ là chạm nó nơi không khai cái vùng thùng bọt lửa mưa vinh mà bọt lửa mưa nâng tẹt tân từ nâng crom chun đại đo bao nhiêu bay nè bà xem mặt cái chạm bàn bọt to bọt to bọt hồ từ đó bay nè hay không nó cứ cái bàn chi hụt chun chạm cọc bay bao nhiêu đọc cái bàn là chạm cọc bay bao nhiêu đọc cái bàn là bay bầm rong vô từ lúa chọn đai được khai bờ tề bà thay không nó cứ thật nơi không ca lui chập cả bấy nữa nè thật nơi không chấm nói an tức pi pon không phun mà xa sau cùng bụng xoáy prom tiền khoát khốn chun song sai pi nè bàn pleem pleem ba và to pi bình chun được can song ca nó cơ bal khai cả bụng thùng bàn hai mà chắc cả bấy cứ lục bôi phía lục bàn ở đằng tha mà chắc cả bấy chỉ tra nè tiền không chấm nói quạt mình anh quạt bầm phứ nè còn tha nơi không môn cả hai nó cứ nơi phun chất chất kia cứ phun po sen snai nâng phun rồi lúa bán từ đây khuya cả bấy nơi ai viêu cầm trăng chấm nói an pi pon để bạn bạc bảy nhé bà đã lúc đó dục ngày cả hai nó vừa qua bàn non khi mà bắt đầu bình hay cái nào nó có cầm chun đại đo bằng màn chỉ bay nè bàn châu từ đinh cả bảy chặt đã lán lúc đó bực lái vừa qua cả bạn bạc bảy đo chỉ dàn cả báo của miếng cà chao láo cái hai tham thom đá bạc bảy là khi thom đá nó ngập ngắn có được đăng khang ở nhà thua sản phẩm cây một tháng ở lúc chui đo dài hay có bàn bò bông chưa rót lúc bàn bắt đầu khơi nên thà miền làn muối khlup bà làm khlup là đặc biệt là này nên là làn làn bánh bánh khlup mà nhúng bà bông bông chịu rót lục ban ao xì nhà màu smart cái như thế này làm mà khlup nữa đại đại hai chị anh đã có bay nừng bà tập về đó smart cái lục ban sẹ đang thà làn mà khlup nữa hai chị anh ai chập có bay nữa bà tung hai chị làm chị đắp bông bay từ đầu của bà có bên tới có đạn khang cũng lắng nữa tay đang thời xa ta chun song sái kiện đang khlup đó cái đằng khuôn đó cái bên ấy cái bà to tam phơi cái từ lẹ cả bay trâu được ngon cái từ lẹ cả bay trâu ngon bà thì cái đằng khuôn đó thì từ lẹ cả bay trâu được ngon có một đao là chúng nói cái hai thằng tập pen cái hai thằng không khung cái bông thmo sọc sọc tốt này cái bông thmo đó có tới bàn sau mặt kích lúc bàn ở xã su no mà thay tiết có cái bàn xa thì thằng kia bên chỉ bàn chạm cả bay men bà chạm cả bay bên này bên lên cho ông vinh bên lên cho tam lời vinh bà ta lấy cái bay từ ban bao bao chiều rắn lúc ban giờ từ vinh cho hai bà đấy chạm ban một to pi chạm ban mà nẹt hai mà nẹt thiết đứng cái muốn cái đăng lúc cái rút kinh tài em bà này mùi cái bay đến cái rút kinh muốn là lấy mặt cái chạm ban được bay nhé và cô đã ao snorka của bà khai được vùng thống luôn chặt cá được tám nên đi tìm thi được bỏ lố của đôi chị mình chuẩn đi xem xế vẽ con từ nâng ca lui cái bay như trong tức cứ lui cái bay mỏng bà ở cùn sùng mà nẹt trọng vẽ con cả này đi cứ những anh dây chỉ và thom thá การลุยมันบานสมบัติบานปีพุลุยอดบานสมัยตรองท้าดังท้าที่ดูเชียร์สายขนองหายคือท่าแต่แหละก็ไม่จะเอาไว้อ่ะอ่านรู้เลยอันนั้นกิจการใดซาใดชันแต่ทางไกลหมดดั่งสัมผัสมีในยามจักรก็ไม่กี่ตามแต่แหละก็ไม่จะเอาวิธีจะอดบานสมัยมันในจะมีตัวแต่ได้ไปบอดเหมือนลุยคนในกิจการใหญ่ท้าบนบานสำหรับวิเตอร์จีปอนปองมันในขนมฉบับปรุงมาตอนวิตาใบโรยหาปมมวยนั่งในถุงไตจุ่มเบียบชุนก็ได้อาจจะดอนติดตู้ดับปอนตินิกีปีปมมวยคลายตะใบชนามให้เป็นในเจ็บประปีมวยเลียนเรียลเราดอนปมมวยเลียนเรียลอันนี้คือจะสมัติการจะบอกตลาดก้าได้เติร์สเราพอต่างดับบรรทุกได้เหมือนเติร์สแต่เราพอต่างดับบรรทุกที่จากกรมซื้อการลงเงินตัวในทีปีคือเราพอต่างดับบรรทุกพ้องดับบรรทุกกับเกี่ยวพองบุญรุ่งจะเอาใจกรม
มูทีสมัยจุลนุ่มจุลเรียบองโอลูซูท่าฉันจะกรำซึมเกินนั่งเนี่ยจุลนุ่มจุลเรียเรื่องเรื่องในก้อนซึมเกินนั่งแม่นทำมันแม่นตีไปผัวกันนายก้อนซึมเกินท้ายก็ดังเรื่องตีเยอะนึงนานาชนานาจันยานาเบียนตุ่มเบียนตัวก็ดังบาดนึงไอ้จังบ่าวก็ได้การศึกษาอย่างใดก็คือมีเถิดได้ลงฉันต่อละเอาเมียนจ่ายกรำเซ็งเทียนดำใบถิ่นนี่เนื้อต่อระยะเพียบยุติทว่ากาเปียกมอยจากกรมซึมเกตกอดซีซูมวยเนี่ยนุ๊กยังกอดเธอไอ้จำแจ่มยังกรมีนจากกรมเซียนเทียดมือสำนมเรื่องต่างอ้อแต่งระบายการซึมเกตมอยจากกรมสมัยชัยได้ใส่บุญการได้บาดเหี้ยเรื่องกับใบนึงในโครงข่ายเพลย์เวนก็ลองมากกว่ามีนการลุยจังแดงลุยจังเมียนไอ้ติดง่ายดิบาดตีซานในประเทศจุดคางยังนี่กี่เถื่อปั่นจังยืนสอนดับอะไรแกหาตะคู่ยุนตะลิตตระจะได้แกหาตะคู่ยุนชูสายยังไงดูไว้ยังไงแต่ก็ทำเปียคลาสก็บอมโอนกูจังตุกกับใบตุกกูนั่งดับใบปะโตตมินตุรอบแกหาตะสอปีบรานกาเมาส์นั่งดับใบจิสัญญาณบ่อยยืงมันจังลู่มันจังโดเอฟซีเซย์ปะใต้เป็นมินจุนก็ค่อยมาจมุนไปใต้แต่เมียนกาแกหาตะทือเพียงทือโกนตามนะขาดมูจมุนแต่จังบ่มร้องเยอะกับใบตุลุ่ยเฮ้ยกดตึ้งเอฟซีเซย์ปะโตตุลุ่ยในกายปฏิบ่าสุ่มนั่งไงอาจจะลองเต้นนู่นเมียนริ้วจานแปะปอนลุยโกก็ดาวลุยกับใบก็ดาวลุยจูบได้ปันใต้กีเป็นแหลกใสเป็นเลยเยอะแต่สายจนทะลุไปได้คือเด็กช่างไหนวิตรอย่างการเรื่องไปจมือได้มีขมอยเปรมซีโกซีกับใบยืนนี่ทรอปดังตอนนั้นลุยชลองไข่เดอปีเซนุลุยกูหมักบาลปีไข่เซนุหมดจับสมัติไข่ลูกชันจับบาลในไข่กระพุ้งสปือกูหมักกูล้างหมักบาลนะเป็นเลยฮอสอสอลเลยช่างสายดักตามาตะซีรุจุนยาโตริกูไฮมบ่าจับตามนึกจำเพลินภาษาได้นั่นไงยังไทยมาเรื่องทิศของท่าบอมบ์องมีเชื้อปลอดมือจีวงช่วงสกีเกย์จากูจีวงจีวงกบัยจีวงจีวงเป็นเลงเจ้าอัมินขึ้นมาจ้าเลยตีมุ้ยแบบดาปัดนาปัดในปิ้งนั่งซีสไฟซีไอคีโฮไฮยังเติมตีปีเรื่องครูสัจจาราโจอติบัยอยากจับหนวดลานโดยการในเหมือนนั่นเมียนกบัยกูเมียนสละเลยมันโตอยู่นะเมียนอาสมรู้ว่าหนึ่งมุกดิโกอันไงบ่าวิบะเป็นราชลอมเนี่ยจ้าบานการจีเรื่องจุ่มนัวมวยเชียนเอาเรื่องตีตีมาจ้ามามันจ้าหัวปอนกระบาลังให้สมกว่านาตีอัญญาตีกี้จุกก้าดาวโวไปคณีมาไปโจคณีนึกชลูคณีเรื่องนั้นจุกก้าผลลมบ้าไปคณีเรายังจับอันนั้นไงยังโจดอเรื่องมือเตี้ยเปียปอนตันนการปุ่งเรื่องภายในจะทุนที่มนุษย์ภายในอบรมนั่นนะเวียนวิสัยไอกระจุนนั่นวิสัยกายธาสังคมซีเวิลบ้านนั่นก็จะรวมเพื่อต้องอ้อมินประกันเงินนิการนโยบายหรือก็ภายในน้ำมุ้ยได้ตอนจะรวมขึ้นนี่สามกีคือจิตกำลังอ่ะสามกีสามเกณฑ์นางบ้านบ้านสกอตเชลัยนอตตันบ้านโจกเกย์พรมเพียงมุ้ยจมุ้ยนั่งองกาคือจะเปย์เอสเออร์วิจิสานเปย์เอสเออร์นั่นบดดอกบดดาทุนที่มนุษย์จีบเสกคือโอนกบมาราโกมาไรได้ครูซาไครครอกบมากบเพียงใส่ต้องอ่านนะไปเรียนนะเปย์เอสเออร์มาข้างหน้ามาบีบตีนานะเอ๊ะปฏิจำเปิดเตอร์เหมือนขยมกึศกันนาเปย์เอสเออร์ปรังเลยโอ้เปย์จะเปย์นะเจนมาปรังปนไรก็ได้จะองการมาปีปรังให้ลูกบดดอกบดดากบมากบเพียงกบมาไครครอโยลานมาโยดอเตะจูนลานมาจูนอเตะที่นั่นลานกรงทุ่งทุ่งอ่ะใส่เสื้อแบบกับไอ้นั่งไงเอ๊ะอดบานนี่ไอ้มีนปลาอุปถัมภ์ในหัวดอมฮาร์ชิไลเหม็นเหม็นดีสาวใจก่อนนะทายยืงอดบานเตอร์เรียนนงเลยฮารุปกอร์นี่ฮารุปกอร์โอ้ฮารุปกอร์มีโยลอยก็เมียปลาฮารุปถัมภ์แทนที่คอมเรียนติดต่อพี่ที่อยู่บ้านจบฮารุปกอร์เอ๊ะก็โยแต่เนี่ยกรอด้วยเป็นเหม็นมีนี่ทายยืงตั้งปีเนี่ยเนี่ยมีนี่กรอมาชุ่มมาเลยจับดามพิธีโจหัดเลขานั่นคือทามายืงติดตามคลำซาในการจะหอตะเลขาได้บานสับสับอันนี้คือท่าทีมุ้ยคือปึงเรื่องทุนทีมมนุษย์ดอกกระดาษทุนทีมมนุษย์ภายในมุกจุ่มเลี้ยงประเดี๋ยวสันทารกิจหนึ่งทีสิจ๊อและดับเบิ้ลปึงเรื่องตำเนี่ยตำนองหนึ่งเลือกกำปูสมาร์ตเพียบบัดมีสาวดอนนิเซได้กำปงได้ศึกษาหรือมุกจุ่มเลี้ยงได้กำปงได้เมียนบัญชีประเพียบในขนมปฏิกรรมเชียงไปยุ่งตามการบัญชีอัลบอลลูกจันทร์สกิ้งในเชียงสกาวเชียงตะการในสกาวเชียงลายนอตต้นลูกบานปัจจัยท่าการโจกเกย์ปรมเพียงนี่คือหนึ่งช่วยเลือกกำปูการหยุดดังหนึ่งปุ่งเรื่องตำเนี่ยตำน้องหรือการศึกษาบรรดาบรรดาดอนิสต์หรือมุกจุ่มมีประเดี๋ยวสันทารกิจที่จะประกอบโดยคนเพียบหายดับใบชะลอยตอบตามดับเรือก้าในการริจมรานลุดล้วอย่างชาประคาเลือกวิสัยนี้หายสตรอปติดตามการบัญชีศึกษาถนัดปริญญาบัตรนื้อสกอร์ชิไลนึ่งบรรดาประเทศในขนมดับบอลบ้านหายมาอย่างเกิดเกิดปรมเพียงนี้ก็หนึ่งช่วยบังการบัตรปีเศร้าจำเนตดัง
ราเวียงเซนึงนิสัตคลีนึงคลีถึงวิ่งถึงมอกดำใบโจรวมปังเรื่องสมัติเพียบหรือมุกจุ่มเนียงภายในประเดสันธารก็หนึ่งที่เสียจ่ออัยบานการแต่ตุลุมตุลีใหญ่จีบิเซเซได้กำปองได้ศึกษาหนึ่งวิธีสถานเปสเอนึงบาเปสเอนึงขนมกาปอลออกกาเอาไอ้ผู้กี้ตัวบานการนะวอดนึงนะอภิวัตจุ่มยิงนึกอะไรการเงียบสไลด์เอาไอ้บรรโตการศึกษาหรือมุกปุจิบรรทายทิศดอสนาบ้านอย่างบ้านเนื้อสกับที่ไรนอตต้นระบบโลกบ้านจังคือจะการโจรวมช่วยบ้านช่วยเนี่ยถึงจะมาเมาหน้ามีนรัฐเพียบช่วยตามรัฐเพียบมอนะเจช่วยตามเจมีนช่วยตามมีนบ้านอกุลสมัญญาปนังจูนลูกบรรทายบรรทายบ้านสมอกุลลูกสกะเรื่องบรรโตนี่คือปุจิบรอดลูกใหญ่ต่อต่อเนี่ยเมาต่อต่อนี้มาเรื่องใดใดเนื้อไข่กระโปนลูกบานเดินกลางทางเมียนจนโคตรมาจนล้นบกคนมาจนล้นนั่นคือยกใดเปรย์จะบอกรอดบาดถวยจะกรรมสดกับตุนเตรียนรถออกสะอาดจังนั้นนะบาดอะไรของเราคือเมียนการกุบกิดปีมันเตรียมจุ่มเนียงบานกิเลสล้างแบบนั้นบานเตรียมบานกิเลสล้างแบบนั้นปีมันเตรียมจุ่มเนียงได้แปะปอนจิบเซนคือหยาดโทษแดนได้กรอมเลวินิยูแดงจังนั้นนะบาดไทยได้จุดในเปรย์ได้เมียนเปรย์ได้ตึกรอบแซนไฮต้ารอบซับไฮต้าบาดเนยขนมพุ่มกับปุงเตี้ยคุมจุ่มกริลสลบตึกชูไข่กระโปดโรงการรุมลูกกันการทัวร์จักรมาเซ็ตปีสนาเนี่ยเมียนลุยหนึ่งเมียนเนี่ยเมียนสโลสนอมมาเนี่ยบาดไทยมันเตรียมจุดนี้กับบาดบอกไฮปตอที่ท้ามาระยะจงกระอันนี้คือได้จุดในมอนเปรย์บาดขนมไข่กระโปดมาจุดนู้นเตรียมมาตีจุดนี้เช่นกรรมสันพลองรึงเอาบกกลทะโคยการกัดต่อปีเมียนการกุบกิดจิกแซสวะปีอัญญาโทษนึกมันเตรียมจุดนี้มาจุดนู่นมาจุดนู่นนะแม่ต้องอ้อยมาจุดนู่นในกีเลือกลางนี่หาเชื่อบรอดดอกบานเลือกลางต่อทางการกุบกิดนี่คือทั้งกรรมสันรุมลูบตื่นได้จุดในหมดเปรย์เชื่อการรุมลูบเลือดสราจอแนนน้อมระบบริยรอดทำบิบาลเนี่ยหนึ่งปะปัวดอกการอภิวัตชนะเปรย์กบปนแล้วยัยปีคางอัดบาแคทอดอมคุยกันหูลูกบันปตอหลึกลางทาเปะปอนจนดังจมดอกนุ่งคือเหมือนแมนโดยแกหายทาคางแคทเมียนซึ่งโครงการดอลจีแกหายทาการวินิยุกอย่างปีกายสับชนามสามสับชนามแบบเพย์ชนามไอตียังทำในกรมการกรุ๊ปกลุ่มบริโภคบาแต่แบบปนนกหากกับเมียนการถือพลองการมาซึ่งจูนตัวดอลบกูลนาหนุกไล่โดยจีการเลือกได้ระบบบ่งบอกชีพรอดบานจังที่คือลูกอภิบาลแค่ดอมกับลูกบานเลือกลายให้ท้าเหมือนเมนจีการวินิยุกนาริยะเปลือกไก่สับชนามสายสับชนามเป็นนาทีคือมีแต่รีรอทับิบาปนกได้ลูกไอเมียนซึ่งนครก้าปรอวิทยุปนไตปิจิบรถลูกบานเลือกลางทางได้นี่นี่ปนมปนมหมดเปรย์นี่ตัวจีเรียนตัวใหญ่หมดเปรย์นี่คือตัวบานกีเลือกลางทางจิบเซนคือมองบอมปิจิบรถในขนมบุรุษทานแต่ปนคือมีการกุ๊กเกิลที่ปีมันไตจิมเลียมาจิมนู่นได้ลู่ทุบพลองคำซึ่งในขนมนมปนหมดเปรย์นี่ปนไตลูกอภิบาคัดลูกบานปิจิหายท่าเหมือนแมนจีแกท่าสุดระบบใครดูที่คือตัวแต่ที่เราทำไปบ้างตัวบางลูกอาจมีนสุดจังที่คือได้ถึงอ้อนก็คือเหมือนแมนมีนเปียปอนแต่นั่งคางใครที่จังที่คือบ่มบุบชีรอดลูกบางชีพายมาจมาจังคือส่งบ่มพลื้อกระดูกเชี่ยประตอประตอแต่เรื่องอ้อนนี่มาค้างยังช่องยังช่องต้องประตอประพลื้อจูนประแถมเทียนบ้านอกุลไรเมนไอประแถมเทียนมีนเรื่องจังกระไอเปียปอนแต่นั่งกาบอชนาวกรมประสาริจเทนี้คายกรงคันสิ่งใดประกาศระบบโกโจบอลูกบอลไปเชียอัมพีเนี่ยสังเกตการได้เติร์ดตัวสังเกตการตั้งปีการโฆษณาหายการบอกชนะอดหนึ่งการรบสนับชนะอดกรมสาริจินีไคต์กรองคันนี่ยืมตามสิ่งใดประกาศที่สาธารณะระบบโกโจบอลขณะการบันทึกการชี้ริบจอมการบอกชนะอดลูกบอลไปเชียทามิ้นเนี่ยสังเกตการจำนวนผมใบร้อยสายสับใบเนี่ยนะหมดปีกันละปะนโยบายหนึ่งเนี่ยสังเกตการบอชนาวหมดปีประพบเซมเซงจำนวนมาร้อยห้าสิบผมบุญเนี่ยบาสมัยอันนับที่ปีนั่งคือน้องๆโกโจบอลูกบานปะเจียท้าจำนวนสรุปผมใบร้อยสายสับใบเนี่ยนู้คือดำนางพิงศิษย์มีจำนวนบุญโดยมาเผยบุญเนี่ยหายมีสตรายสายสบายเนี่ยหนึ่งบ่มร้องมีจำนวนบุญโดยดับผมบุญเนี่ยได้มีสตรายหาสบายเนี่ยนั่งภายในบ่มร้องนะไอ้คณะปะได้บานไปจูนเนี่ยสังเกตการบอกครูนแต่งเป็นซึ่งหนึ่งบ่มร้องคือมีคณะปะแต่งปั้มได้บานโจบัญชีประกุดประเจนสำเร็จชนะอดงที่มวยคณะปะประชาชนกัมพูชีคือมีเนี่ยสังเกตการเป็นซึ่งมาร้อยเก้าสิบผมใบเนี่ยหนึ่งบ่มร้องมาร้อยเก้าสิบผมใบเนี่ยมีในสมาคมนี้แต่งเป็นเส้นแต่ผมร้องคือสมาคมนี้แต่มองกระดาษปะสังกูจีดเป็นเส้น
นะมารอยเก่าสปรามเนี่ยหนึ่งบ่มร้องมารอยเก่าสปรามวยเนี่ยบ่มร้องจราอุ่นจีนจีนจราอุ่นมันเนี่ยบ่าขณะปะฟุ้นซึนไปบ่าเนี่ยปิ้งเซ็ตน้องคือมีนจำนวนมาเพย์ปรามวยเนี่ยหนึ่งบ่มร้องมาเพย์ใบเนี่ยขณะปะซาทีร์นะรอดประจีเทปตะไตโดยจองเพลชมูมีนปีเนี่ยให้บ่มร้องกว่าปีเนี่ยได้ติดไหมบ่ให้ขณะปะสมปอนดำใบประจีเทปตะไตปิ้งเซ็ตจำนวนใบเนี่ยอดเมียนบำรองซอกตะมองบัดนี้คือจีกายตาตัวเล็กในเนสังเกตการได้เจนปีกระดาปะในอยู่บ้ายปันท้ายมันตอนบางห้าอย่างปีเนสังเกตการเจนปีสังคมสิวในลาวนุตีไอจีพีเซจำนวนเนสาราโปดมิ้นได้เตยยังโยโปดมิ้นแตงระดับการโฆษณากาบอชนาทหนึ่งกลายเป็นบอชนาทก็หนึ่งมันตอนดังในลาวได้แต่ปอนเป็นจีดไอ้บรรยงตามสกเรปกาหาปอนมีนระบอหอกโจบอได้กาปีทั้งไงที่ดับปีกลองเต๋อคือระยะปีในกาโฆษณาบอชนาทนี่คือมีนบันดังจำนวนบุญบานรถมากันอังกับเพียบโกโจบอหรือก็อังกับเพียบดอกสไลบีมีนบอชนาทหนึ่งมีนโกโจบอมีนคณะกรรมการคายมีนคณะกรรมการไอสก็อตหนึ่งคงไม่จังนะบอชนาทนะมีนไปเจ๊ไอทำมีนปัญหาไอคลาวปัดดังในขนมน้องคือเปียปอนตนึงเรื่องวิเวทนั่งไอ้วิเวทในการโฆษณาปะเปียหรือก็เรียงเรียงมันเอาหายบุญหรือก็หลุมลูบสิทธิ์ในการดักบ่มราบานยาโทนั่งไอ้วิอัดรถเก่งปีนั่งไอ้บุตรในการโฆษณาบอชนาทหรือก็ไปเปียปอนตนึงกาเนื้อบีดเดียนอ่อยเปียสมใดทานใช้ทานเจ้าอ่อยปะนี่อ่อยปะนู่บกโกลีบกโกนู่มีผัวหาน้องสัตว์ตะชิชบับฮามทามันอ่านญาติเอาคือวีปะฮาหรือก็บอเรฮาขณะปะนี่ไปกับจนนู่ชีได้ขาดไปปะปอนอ่อสัตถิเซ็งเซ็งนะยืนหนึ่งเจ๊ยมพีกูลโยบายบอกขณะปะบอกยืนมวยมวยแต่ยืนหนึ่งทั่วไอ้ยืนหนึ่งบำบัดไอ้แต่ปนังนะด้วยผลัดตะพอจังยืนกลมไหวกีแต่วิ่งจะเมายืนปะห้ายมพีผลัดตะพอบอกยืนหายืนไปก่อนมาไกลนี่ยืนไปออกไกลนี่นะสมัยปะยาวบองโอนเนี่ยปราบปราบแต่จะชวนนั่งยังไม่นั่งหากันนั่งจะหายทากาประกุดนั่งให้เราประกุดประเจนสมอตรังไปบอกยืนมีนฉบับไปมีนจะก้ามเกมีนฉบับใส่ยมพีกาประกุดประเจนสมอตรังมันสมอตรองอินจังบะยืนคือแบบนั้นคือเขาฉบับกี่ประดังบ้านนะอันนี้คืออย่างยืนเป็นเจ้ากรรมให้เราไปในยุบายก็มีฉบับในยุบายบ่กี่ได้บ่เอาคนจึงส่งอัญญาประจับประปันนึงจูนแต่ลูกบรรดาประต่อบ่จึงส่งอัตมีนไอประต่อที่นี่คือส่งอัญญาสมระมันจะเป็นแบบร้อยประจูบเนี่ยเงินตามบรรดาใครมู่จำนวนที่บ้านบ่